오늘은 구름다리가 있는 설경 소나무를 그릴 거예요. 아까 보신 것처럼 구름다리를 선만으로 그냥 간단하게 표현해 주시면 되고요. 먼저 설경 그리려고 이번에는 살짝 번지는 기법을 이용해서 해보려고 해요. 이렇게 스프레이로 뿌린 젖은 화선지에다 소나무를 이렇게 스케치를 합니다. 이때 주의하셔야 될 점이 물이 묻어 있잖아요. 그렇기 때문에 붓에 최대한 물기를 빼서 표현을 하셔야지, 안 그러면 너무 많이 번지기 때문에 물 조절을 좀 해주셔야 돼요. 이렇게 눈이 덮인 사이로 보이는 소나무도 그려주시고요. 뒤 가지로 넘어가서 흐리게 보이는 나뭇 가지도 그렸습니다. 전에 제 소나무 그리는 것을 보셨으면 지금 이 느낌이 어느 정도인지 아실 거예요. 뒤에 보이는 산의 배경도 그려주시고, 이때 눈을 남기고선 배경만 채색을 하셔야 됩니다. 멀리 바위에 보이는 나무들도 조금씩 표현해 주시고요. 이제 물기가 한 중간 정도 말랐어요. 여기다가 소나무 잎사귀를 조금씩 더 그려주시면 됩니다. 그리고 이렇게 나무에 소나무 껍질, 지금 제가 화이트로 남긴 부분이 다 눈이 쌓여서 눈으로 표현된 부분입니다. 흰 물감을 사용하지 않더라도 화선지 여백을 남김으로 이렇게 표현했습니다. 자, 다 마르고 나니까 이런 느낌이 되었네요. 좀 밝아지긴 했지만 그래도 눈 표현이 잘된것 같아요.